އަހަރުގެ އަދަބު ދިނުމަށް ފެންނަ ކަމަށް އަލިފްދާލްގެ ހިއުމަން ރައިޓްސް ކައުންސިލްގަ ރާއްޖޭން ވޯޓެއް ނުދިން. އަލިފްދާލްގެ ހިއުމަން ރައިޓްސް ކައުންސިލުން އިއްޔެ ފާސްކުރީ މަރުގެ އަދަބު ދިނުން ހުއްޓުވުމުގެ ގަރާރެއް. މި ގަރާރު ފާސްކޮށްފަނީ 33 ގައުމެއްގެ ތާއީދާއެކުގަ. ގަރާރަށް 10 ގައުމަކުން ދެކޮޅު ހެދިއިރު، އެއްވެސް ކޮޅަކަށް ވޯޓް ނުދޭ ހަތަރު ގައުމުގެ ތެރޭގަ ރާއްޖެ ހިމެނޭ. ޓެރަރިޒަމާ އަނިޔާވެރި ހަމަލާތަކުން ރައީސް ޢަބްދުﷲ ޔާމީން ޢަބްދުލް ޤައްޔޫމް ސަލާމަތްކުރެވުމަށް ރާއްޖޭގެ ހުރިހާ މިސްކިތްތަކެއްގަ ދުޢާކުރުމަށް އިސްލާމިކް މިނިސްޓްރީން އަންގާފަނިކޮށް، ރައީސް ޔާމީން އަވަހާރަކޮށްލަން އިދިކޮޅު ސިޔާސީ ފަރާތްތަކުން މަސައްކަތް ނުކުރައްވާނެ ކަމަށާ، ރިޔާސީ ލޯންޗްކޮޅު ފިނިފެންމާގަ ހިނގާދިޔައީ ޓެރަރިޒަމް އަމަލަކަށް ވުރެ ބޮޑަށް ހާދިސާއެއް ގޮތުގަ ސިފަކުރެވޭ ކަމަށް ރައީސް އޮފީހުގެ މިނިސްޓަރ މުޙައްމަދު ޙުސެން ޝަރީފް މުންދު ވިދާޅުވެއްޖެ. ބާ ފެހެންދޫގަ މޫދަށް އެރިއުޅުނު މީހަކު ނިޔާވެއްޖެ. ފުލުހުންގެ މީޑިއާ އޮފިޝަލް ވިދާޅުވީ، އުމުރުން 72 އަހަރުގެ ފިރިހެނަކު މޫދަށް އެރިއުޅުމުގެ ތެރޭގަ ނިޔާވެފަވާކަމަށް ރިޕޯޓް ކުރުމުން، އޭދަފުށީ ޕޮލިސް ސްޓޭޝަނުން މިހާރު ހަރަކާތްތެރިވަމުން ދާކަމަށް. މި ހާދިސާގަ ނިޔާވެފަވަނީ ޢަބްދުއްރަޙްމާން އަޙްމަދު، ނައިޓްވިލާ، ބާ ފެހެންދޫ. މިއަހަރު ޙައްޖަށް ދިޔަ ހުރިހާ މީހުން އެނބުރި ރާއްޖެ އަތުވެއްޖެ. މިދިޔަ ހޯމަ ދުވަހުގެ ރޭ ޙައްޖުވެރިން އެނބުރި ރާއްޖެ އަންނަން ފަށާފަވާއިރު، އެންމެ ފަހު ގްރޫޕް އައީ މިއަދު. އެއީ ސިސިލްފަރު ޙައްޖު އެންޑް ޢުމްރާ ގްރޫޕް.